రాజులు మెచ్చుకున్న నర్తకి, కానీ శాంతి ఎరుగని మనసు. అది ఏంటో తెలుసుకుందామా? పూర్వకాలంలో ఒక మహానగరంలో ఒక సుందరి ఉండేది. ఆమె నృత్యం, సంగీతంలో నిపుణురాలు. రాజులు సైతం ఆమెను మెచ్చుకునేవారు. కానీ ఆమె మనసు మాత్రం ఎప్పుడూ వెలితిగా ఉండేది. కార్తీక మాసం ప్రారంభమైంది. ప్రజలు స్నానం చేసి దీపాలు వెలిగించి శివుణ్ణి పూజించేవారు. ఆసక్తిగా ఆమె అడిగింది, ఇవాళ ఎందుకు అందరూ దీపాలు వెలిగిస్తున్నారని. ఇది కార్తీక మాసం. ఒక్క దీపం వెలిగించినా పాపాలు దహిస్తాయి. ఆ మాటలు ఆమె హృదయాన్ని తాకాయి. ఆ రాత్రే తన చేతితో చేసిన వత్తితో ఒక చిన్న దీపం వెలిగించింది. తరువాత పరమశివుణ్ణి నాకు ఆశ్రయం ఇవ్వు తండ్రి అని ప్రార్థించింది. శివుడు ఆమె భక్తికి స్పందించాడా అనేది పార్ట్ 2లో చూద్దాం.